আমার ইবা হডে যারগই? এই, তুই হডে যার দে? এন বয়। কি সংসার কিয়ল্লা ন গরিবি দে? তো ন মারিয়েরে ছাড়ন গইত্তাম নে? আইজ 6 বছর ধরি এরে উগ্গা ফোয়া বিয়াই ন ফারর। মা। তা আঁর তো হঅর গই, তুই ফোয়া বিয়াই ন ফারর, এটা মাইনষে যেন হঅর আঁরে, এ হাইল্লা সমুদ্রর ফোয়া গিয়া, আইজ শুক্কুর শুক্কুর তিন শুক্কুর ন বিয়া গইজ্জে দে, ফোয়া অইয়ে দে। আঁই 6 বছর ধরি এরে হষ্ট গইত্তে হনো হবর নাই, হনো গিয়া নাই। হন জুলা ফিরাত্তি বিয়া গইল্লাম আল্লাহ জানে। চেষ্টা গরা ন ফরে, তুই আগে দে, বল। কি নয়, নয়, ভাত ন হাইলে ন হাই, রুটি হাইস। এ কি? এ কি হঠাৎ? জানো, সমস্যা নাই, ন মারি মারাই একে। তুই আগে আঁর হতা ফুনো না, তুই হতা ফুনো, হতা বইয়ো আগে। ইয়া সুন্দর গরি হতা ফুনো আগে। ওই ঝামেলা নাই, তোঁয়ার লই আঁর আর হনদিন হইজ্জা ন অইবো, তোঁয়ারে ন মারিম, এ কি এনকা গরো তুঁই? ওই তোঁয়ারে ন মারিম তো আর ন মারিম, তুঁই সংসার গরো। এহন আঁই হইয়ুম, দেশ দুনিয়ার মাইনষে হইবো, ন বুঝো, তুঁই যদি ইল্লা গইল্লে দেশ দুনিয়ার মাইনষে ন হন নে, এন তো আঁই মাইনষর জ্বালার ইল্লা বুলি বাইরে যাই ন ফারি দিয়া। তুঁই শান্তভাবে থাকো, হনিকিত্তে আ ন ফরিবো, কিছু গরা ন ফরিবো, তুঁই কি আবার যাইতে চাও, বইয়ো না কি তুঁই? ওই আর ন মারিম, আর ন মারিম, হতা দিয়ি দে নয়, ন মারিম তো, আঁই তোঁয়ার গিয়া বুঝি তো। ওই আঁই তোঁয়ারে ইয়া আবার হতা দির, আঁর হতা ফুনো, আঁই তোঁয়ারে হতা দির, আঁই তোঁয়ারে হনো ন মারিয়ুম, হনো নির্যাতন ন গরিম, কিছু ন গরিম, কি আবার সরাই দি। তুঁই ভালা ন নে, এনকা গরো, তুঁই ভালা ন নে। ওই মাইর আর ন দিম হইয়ি দে না, তোঁয়াত্তে বুঝা ফরিবো তো ইয়ান জিনিস গিয়ান, বুঝা ন ফরিবো নে? আঁই আর ন দিম হনে, তুঁই বুরহা তুরহা গরি ফেলো, ইন দিন ইক্কা রাখো, ইন শুনো, জুলক গলে তো ফুঁত গরি দুধ দে, কিছু অইলে মতো জুলক গলে ফুঁত গরি দুধ দে এতে। ইন কুলো, কুলো ইক্কা যাই, এরে কুলো গই যাও। অয়, অয়, তুঁই গম বউ দে, আঁই হই ফারি তো, তুঁই যাও, ইন ইক্কা কুলি ফেলো গই যাও। হ্যালো, ভাইয়া, কেমন আছেন আপনি? আমি ভালো আছি তো। অনরা চাইয়েরে দিয়েন দে, ভালো থাকিবল্লা। বেশি সুখত আছি, আলহামদুলিল্লাহ। অনেক ঘরত্তু ন আইয়ন, বইন উগ্গা দিয়েরে গিয়ন গই, হনো হবর টবর নাই অনরার। আব্বায় ন আইয়ের, আম্মায় ন আইয়ের, অনে ন আইয়ন। এখন মাঝে কেনে ঘটনা এক্কা। কেনে ঘটনা মানে পরশু দিন নে? আচ্ছা, ঠিক আছে, পরশু দিন নে, পরশু দিন। কেলাক্স আল্লাহ, কেলাক্স রে বন্ধু, কি হবর তোর? আছি ভালো, তোর কি হবর? বাজি, তোরে ন দেখি দূর আজ 3 বছরে, আঁই ঢাহা থাকিলে যে তোর লয় আর হনো যোগাযোগ নাই। কেন কইতাম বেটা, আঁই বেশি জ্বালানিত আছি বেটা। হইল্লা জ্বালা? জ্বালানিত আছি বলতে বেটা, কি হইম তোরে? আচ্ছা, তোর বউ ফুয়াইন কেন আছে? তোর ভাবি তারা তোর বাইচ্চা দে সব ফ্যামিলি সহ ঢাহা থাকি দে নাই। ও, তোর তুই বাইচ্চা দুয়া ফাল্লা? দুয়া বাইচ্চা, উগ্গা মাইয়াফুয়া উগ্গা মরত। ও ভাই, তোর তুই দুয়া। তোর কি হবর? ভাই, আঁই পেরেশানত 5 বছর ধরি ওরে। কি হস? রতে রত তুয়াই ন ফাইর, ঠেঙে ঠেং তুয়াই ন ফাইর, ঠেঙর মালা হদুন হঅ যাইতে যাইতে হনো হবো। হাম গরি ন ফারর? ন ফারির বেটা। তো সমস্যা কি? সমস্যা ন দে বেটা। তোর সমস্যা না হনো? আঁর সমস্যা ন বেটা। হদিন সমস্যা হন বেটা, আঁই তোরে কি হইম বন্ধু, আঁই হদুন যে ডাক্তররে গিয়ি, টিঁয়া আঁই যদুন হামাইর, বেগ্গুন এডে উড়াই ফেলাই দি। বৈদ্য চাইর, ডাক্তর চাইর, ইক্কা চাইর, উইক্কা চাইর। বুঝাইতে চাইর দে, এহন ইবার অইলে গেলি নে ডাক্তররে? বেগ্গুন গেলাম বেটা, দুনিজন গেলাম। তে এহন? হনো হবর ন ফাইর দে। অন কেন গইত্তাম বন্ধু, আঁর এক্কান হনো এক্কান গেল। আঁই তো আঁর অন্তর গান ডাইরেক্ট মরি গেলে হইল্লা ন ফোঁছিবো বন্ধু। এহন ডাক্তরে হরিম্মা হইয়ে, সমস্যা কি তোর নে ইবার? হনো দুনিজনর সমস্যা ন ফার ডাক্তরে। সমস্যা ন ফাইলে তো এহন এক্কান ট্রাই গরিত ফারস। কি গইত্তাম? এক্কান উপায় আছে, হন ন ফারস না? ইবারে ছারি আগ্গো বিয়া গর। ও ভাই, তুই আঁর মনর মতো হতা হই দে নাকি, ছারি দিবা লাই মা হুনে নাই। তুই রাখি লাভ কি? আঁই বেটা, আঁই কেন গইত্তাম হই দিনে মাইজ্জি বেটা, আঁই মাইতে মাইতে আঁর আরো বাংলাত উগ্গো অনুবাদ আছে দে, যে কলমে কালি থাকে না, সে কলম দিয়ে লেখা যায় না। তো কলমর মাঝে হালি ন থাইলে এডে শুন তরতিব গরি লাভ কি শুন। ও, ইয়ান এক্কান হতা বেটা। তুই ন গরি, ছারি দিবা লাই আল্লাহ সুর। ও, তাইলে তুই কি হস ইল্লে? আঁই বেটা আঁই তো, আঁই আর আল্লাহ তোল্লা 100% সাপোর্ট। আঁরার সমাজর মাঝে বুঝছস না? বন্ধু, আঁই এডে ফটো হাঁডি ন ফারি। ইক্কা হাঁডি ন ফারি। কেনগরি হাঁডি ফারিবি রো, আইজ বিয়া গরর দুরা ফুরা 7 বছর অই গিয়ে, উগ্গো বাইচ্চা যদি মালিক ন ফারস। শিক্ষিত ফুয়া, তুই এইল্লা যদি হস, আঁই আর হডে যাইয়ুম। ইয়ান তো হইবার হতা। এডে আর উন তো মনে কর, অশিক্ষিত, পড়ালেখা ন করে। বুঝছস না? তখন উন বেটা আঁরে জিরাইতে ন দে। আঁর ঘরর মা বাপ আঁরে জিরাইতে ন দে, ইক্কা জিরাইতে ন দে। কিন্তু ন দিয়ে তো আল্লাহর তরফত্তু আইস্যে দে। আল্লাহর তরফত্তু ন অইলেও, এহন বুঝাই চাইর দে, ডাব্বা যদি বা হাজ ন অইলে, ডাব্বা উগ্গো ব্যবহার গর, সমস্যা কি? উগ্গো যদি ন অইলে আগ্গো গরি চা। ও, ইল্লা গইত্তে হদ্দে না। ইয়ার ফরে হইত ফারিবি হাজ সমস্যা দিয়ান। ও, বাইলা হয়তো লই, এহন তুই ডাক্তরর টিয়াগুন হাবাই ওডা গোডা ফতুর অই গিয়ে, দুয়ান বেচি ফেলাইয়স, বাফর জমিন বেচি ফেলাইয়স, উগ্গো মাইয়াফুয়া অইবল্লা বুলি। টিয়া দিলে উড়াইলাম, আইবা দোষ বন্ধু, ভালা হতা হইস ভাই, তুই বন্ধু আঁর ঘরত এক্কা গরি বেড়াইতে আইস। তোর সাথে রাতে কে হাজা যা ফরদে। আচ্ছা, ঠিক আছে, দোয়া গরিস। বন্ধু, আজিয়া ইন্দি গিয়ে এক্কান অইল বলে হেল দিয়ে কেন ইয়ে? হ্যাঁ? তো এই সাওয়া বাজে, 6-7 বছর ধরি না আজিয়া, মানি, উগ্গো বাইচ্চা ফুটাই ন ফারেদ্দে। বিয়া গইজ্জে আজিয়া 6-7 বছর, সাওয়া বাজে, এক্কা গলো। আচ্ছা সালমান, পরিষদর পাশত্তুন যান ফুল বাগান গইত্তো হইয়ে, ইয়ান হাজ কদ্দুর গইজ্জো? না, বেশি দিন। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম, কেন আছো? আঁই অনর হাছে এক্কান বিচার লই আইস্যি দে। কি বিচার? আঁই হনোদিন অনর হাছে ন আই। সমস্যা কি হয় না? আঁর বইন্নে এক জাগাত বিয়া দিলাম। হ্যাঁ। ফইত্তে অত্তন মারামারি, আঁর বইন্নরে ফইত্তে অত্তন নির্যাতন গরে। শুধু শব্দ অইলদে শুধু এক্কান, আঁর বইনত্তু বলে কি বাইচ্চা নঅর। বাইচ্চা দন ন দন আল্লাহর আতর হতা। আঁই এই বিচারগান আঁই অনর হাছে, আঁই এই বিচারগান অনর হাছে খুব সুস্থভাবে চাই। আঁই অনর হাছে হনোদিন বিচার লই আইস্যিলাম না, হনোদিন, যতদিন চেয়ারম্যান অইয়্যো ততদিন। তুমি তো মানুষ বেশি ভালো, শান্তশিষ্ট মানুষ, বুঝছো না? আঁর হাছে হনো পক্ষপাত আছে না? হনোদিন ফাইয়ো না? আঁই ন ফাই। আঁই নিরপেক্ষ বিচার গরি দিই। আঁর বইন বেশি নির্যাতনত আছে, অনরা এই বিচারগান দিলে অনে যেইল্লা গরি দন, এইল্লা মানি। আচ্ছা, দরহার অইলে আঁর বইন গরম লই আইস্যুম, দরহার অইলে অনে যেইল্লা গরি দন। সমস্যা নাই, বাইচ্চা অইবো ন অইবো, ইন আল্লাহর আতর হতা ভাই, কি তোমার আর হতা নাকি, গাজুরর হতা নাকি, ইন আল্লাহত্তু দিয়া ফরিবো, বুঝছো না? যাই অইবো, কি টেনশন ন গইজ্জো, হ্যাঁ? টেনশন গরিবার হনো কিছু নাই। বইন জামাইর নাম কি নাম দে? নসিরন নাকি কেলাইকারি। নাম্বার আছে না? নাম্বার আছে, নাম্বার তুলি দি। নাম্বার তুলি দে। ধরুন, কথা হন। হ্যালো। উড়া কেলাইকা, তুই হডে রে? তল্লে এডে বিচার দিয়ে, তুই এহন আঁর অফিসত আই। অয়, এহন আইবি দে। তুই আঁর অফিসত এহন আই। আসলে ভাই কি হইতাম, ডেইলি এন্ডিল্লা দুইয়ান চাইরগান বিচার থাকে ভাই। মানুষ লই বেশি ফেরেশানত আছে। সংসার ভাঙি ফেলার, সংসার কি যার গই, কি যার গই। ডেইলি দুইয়ান চাইরগান বিচার, এই সমস্ত ঝামেলা এন্ডিল্লা ভাই থাকে। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কি খবর রে উড়া, কেলাইকা তো? আছি বদ্দা ইল্লা রে। আসসালামু আলাইকুম বদ্দা। কেমন আছো? ভালো আছো না? ভাই হন, ইবা হন? আঁর বন্ধু ডাহাত আইস্যে। আচ্ছা, আচ্ছা ভাইয়া, ভালো আছো তো? জি ভাই। আচ্ছা, সমস্যা নাই। গিয়া কি উড়া? তোর সমস্যা কি হঅ চাই? আঁর কি সমস্যা অইবো বদ্দা? তোর সমস্যা নইলে তুই কি ফুনি রায়? হ্যাঁ? তুই বউ কা মারস? তো বউ ন মারি কেন গইত্তাম বদ্দা হন? কি আল্লাহ, মাইনষে বউ মারে? তো কেন গইত্তাম হন না, আইজ্জা আঁই যদি ফথত আঁডি ন ফাইল্লে, আঁই যদি হনো এক্কান ঘরর মাঝে বেড়াইতে যাই ন ফাইল্লে, হনো এক্কান বিয়াত যাই ন ফাইল্লে, কিচ্ছু যাই ন ফাইল্লে, কিয়া? তো বউ ন মারি কি মারিম, অনে এক্কান আঁরে জবাব দন। কিয়া হস না? কিয়া? বেড়াইতে যাই ন ফাইল্লে, আর হনিক্কা যাই ন ফাইল্লে, নেরি ন ফাইল্লে, বউ মারে দে নাকি উড়া? তো কেন গইত্তাম, আইজ্জা 6 বছর ধরি ওরে, হ্যাঁ। আইজ্জা 6 বছর ধরি ওরে, আঁই হনো উগ্গো ডাক্তার বাদ ন রাখি, হনো উগ্গো বৈদ্য বাদ ন রাখি। আঁর উগ্গো ফুয়া নাই, ছুয়া নাই, আঁর তি হন্দিল্লা, আঁর মরিলে বদ্দা, আঁর হইল্লাত ন ফঁচিবো। মানে বিশ্বাস গরিবার নে, অনে এক্কান জিনিস হন না, আঁর এই আঁডু দুনো মালা ডাইরেক্ট খঅ গিয়ে বদ্দা, 6 বছর ধরি চেষ্টা গরি তো হনো খবরও নাই। আচ্ছা, আচ্ছা। তা আঁই যদি এইল্লা যদি থাকিলে, আচ্ছা বদ্দা, অনত্তু ফুয়া দুয়া নাই? আছে তো। তো দুয়া থাকিলে অনর মরিলে অনর হাইট্টা ন ধরিবো? ধরিবো তো। তা আঁই মরিলে আঁর হাইট্টা হনে ধরিবো বদ্দা, আঁরে বুঝাই হন না। আচ্ছা, আচ্ছা, তুই হদ্দে, মরিলে হাইট্টা হনে ধরিবো। হনিক্কা লাশে বুঝি মরিলে তাকি দিলে হন রেকর্ড আছে না? এইল্লা রেকর্ড নাই, তো কেন আঁর ফুয়াই আঁর হাইট্টা ধরিবো, এইল্লা কেন আঁত্তে আরজু নাই নে বদ্দা? আছে তো আরজু। তা আছে তো, আঁই কেন গইত্তাম মানে, আঁই বউ ইবা ন রাখিম বদ্দা, আঁই ছাড়ি দি ফেলাইম, আঁর হত অইলে দুখ। ইয়া তুই বিচার তুই গরি ফেলাইয়স উড়া, আঁর কেলা লাগে তোর তো, হ্যাঁ? তুই তো গরি ফেলাইয়স, ন রাখিম কি অইয়স তো? বিচার তুই গরি ফেলাইয়স উড়া। বদ্দা, আঁই হইক্কে যাইতাম। এ ফুয়াগো, ইতা আঁর বন্ধু নিয়া। ইতে বিয়া গইজ্জে 2 বছর অইয়ে। ইতে 2 বছরে দুয়া বিয়া ফেলাইয়ে অলরেডি। বছর বিয়া দের ইতে। তা আঁই কেন আঁই বুঝি ন ফারি বদ্দা, আঁত্তে টেনশনে। হডে ভাত, হডে ফানি, হডে হাস, হনো কিচ্ছু মন ন যার। আঁর উগ্গো ফুয়া হই আঁর জীবন হনো হওয়া যাইবো না বদ্দা। আঁই দুঃখ অইয়া হনিক্কা বুঝাই ন ফারি দে। আচ্ছা ভাইজান, অনর বইনরে বিয়া দিয়ন, হ্যাঁ, অনর বইনরে ডাক্তার দেহাইলান না অনরা? এই ও জানে, আঁই ও দেহাই। বদ্দা, কি ডাক্তার দেহাই নে হন নে? আঁই উগ্গো ফরীক্ষা 12,000 টিয়া ধরি দি, দুনিয়ার ফরীক্ষা গইজ্জে 12,000 টিয়া। তো আঁর টিয়াগুন কি থাইবো না ন থাইবো ন হন, আঁত্তে আর মরর দুঃখ ন রাগি আর কিয়ত্তে লাগিবো হন চাই? কি হস উড়ু? বগ্গো 12,000 টিয়া। তো ডাক্তার কি হইয়ে? ডাক্তার হনো রোগ ন ফায়। হনো রোগ ন ফায়। হনো সমস্যা নাই? হনো সমস্যা নাই। তো এহন কি গইত্তাম? হ্যাঁ? সমস্যা যদি ন দয়, এহন ডাক্তার যদি হনো সমস্যা ন ফা দয়, হ্যাঁ? তইলে এহন কি গরা যায়? তখন কি গরা যাইবো তো, অনে হন না, অনে বিচার গরন, অনে চেয়ারম্যান সাব মানুষ। হনো ভাই, আমির হোসেন ভাই, এহন কি গরিত ফারি? ভাই, আঁই 5-6 লক্ষ টিয়া খরচ গরি ওরে বউত হষ্ট গরি আঁর বইনরে বিয়া দিয়ে দি। ইবাত্তু যেন উগ্গা বাইচ্চার আরজু লাগে। আঁর বইনত্তুন উগ্গা এইল্লা বাইচ্চা কুলত লইবল্লা আরজু লাগে? অবশ্যই লাগে। আঁরাত্তু উগ্গা বাইনা বাঁধিলে আরজু ন লাগে নে? অবশ্যই লাগে। তো ইয়ান তো দইন্না ন দইন্না তো আল্লাহর আতর হতা। অবশ্যই, অবশ্যই। আঁরা তো অপেক্ষা গরির দে, আঁর বইনে তো অপেক্ষা গরির দে, আল্লাহ একদিন দিবো। হনে দুঃখ হষ্ট ইবা সংসার গরের তো। বদ্দা, হতা আন ফুনন নে। ইবা যিন হর আজ্জু তাজ্জু, আঁরাত্তু বেশি আজ্জু লাগে, আজ্জু। অবশ্যই আজ্জু লাগে। ধরি আঁরা এই ওয়েট গরি বই থাকি দে। হতা বারাই বুঝছো? অবশ্যই, অবশ্যই। আঁরে বউতবার মেসেজর মাঝে হইয়ে, বন্ধু বান্ধবে জ্বালাত দিন, মাইনষে জ্বালাত দিন, বেগ্গিন হইয়ে। আঁরা বদ্দা আর ধৈর্য ধরি ন ফারির। ডাক্তরর রিপোর্টে কি হর? ডাক্তরর রিপোর্টে যিয়ান হর ইয়ান চাইয়েরে হন। হ্যাঁ। যদি এদ্দুরর মাঝে হামিন্নান চাইয়েরে, আঁরা গুনা দিবল্লা রাজি আছি। ডাক্তরর রিপোর্টে কিচ্ছু ন ফা, এডে। হনিক্কা দুষ ন ফা। ন ফাই। তইলে ভাই তুমি যিয়ান হর, ভাঙিবার হতা সহজ ন, তো ভাঙন। হ্যাঁ? ভাঙন এত সহজ ন। ভাঙন ইন কোর্ট কাছারির ব্যাপার স্যাপার। জি। এডে হাজি লাইবে বউত ব্যাপার স্যাপার, 3-4 মাস ইন বউত লম্বা অই যাইবো। বুঝছো না? ইক্কা ন যায়, ভাঙার ইক্কা ন যায়, বুঝিছ? এহন ইন সমস্যা এত ভাঙি ন ফারিবো, ন বুঝো? 3-4 মাস ইন কোর্টত যাইবো। ন বুঝো, হাজির ব্যাপার স্যাপার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, কেলা আছো তোমরা? কেলা আছো? অনরে তুয়াইতে তুয়াইতে আর নালার ফাশত গিয়ে। চেয়ারম্যান সাব, হতা ইয়ান নয় না। ও চেয়ারম্যান সাব, হতা অনরে আদিন সংসার। কি সমস্যা? আচ্ছা, সমস্যা নাই। সাইন ফর দিয়ন, চেয়ারম্যান সাব, আঁর হতা। হঅ না, হঅ না। এই ফুয়াইন উনিয়া? হ্যাঁ। উনা আঁরার এলাকার ফুয়াইন তে ইয়া। অবশ্যই। উনা আঁরে, মানে ফঁতত্তি এক কাইতে দুই হাই মারি ধরি। আচ্ছা, আচ্ছা। আঁরে বলে কিতা হই ফারে না? হ্যাঁ। বাজা বলে। তোরা দেখুম না, বউ ফলা সুনামি অদ্দ বছরর ভিতরে নিয়ে দুয়া ফুয়া বিয়াই ফেলাইয়ে। এই 6-7 বছর ধরি এনে আইজ উগ্গা ফুয়া বিয়াই ন ফারে। ও বেটা, কেন ন হসে? বাজে হতা। দেখুন না বদ্দা? উনা হলো তো হন্ডি লাগর, উনা আঁরে জ্বালাই দিলে হইলে হাই ফেলার। বাই, বাদ দে, ফুয়াইন জান দয়ার মালিক কিন্তু আল্লাহ। হ্যাঁ? ইন কি হস তোমরা, হ্যাঁ? ইন কি হতা? ইন ন কইও। আর ন আলাই, আর ন আলাই। তোমরা ভাই, ইন কি হস উড়াই না? তোরা আঁর ফাড়ার, আঁর এলাকার ফুয়াইন, তোমরা যদি ইন লাগর, তোমরা শিক্ষিত ফুয়াইন না? তোমরা ইন গইল্লে, ইতা হরে যাইবো? তোমরা তুমি বুঝা ফরিবো। ফুয়া মারা যায়, বউ মারা যায়। বউ ন মারিস। বউ মারন বালা ন। আচ্ছা, তুই তিয়া। যেবার মতামত না নিয়া। ও ভাই, তোমার বুঝো নি কে? ইয়া কি তুই ইতার ভাত খাবি না, না খাবি? আঁই ভাত খাই, ভাত খাইবার লানো না, এরা আসছে না আমার। দেখছস না? হ্যাঁ? ই বলতে কি হয়? ইবা ভাত খাইলে হোক গই না, আঁই তুই মাইলো, তে তো মারা মারো দে। আঁই না খাবাই। কিয়া? আঁই না খাবাই, মিনা আতার সহ্য ন কর, বদ্দা। সহ্য ন কর, ন করিস, হতা ফুন, বাঙ্গ মানে লম্বা ইতিহাস, তুই আর কার হতা ফুন আর। তোমরা ডাক্তরর রিপোর্ট হনো কি নাই, সমস্যা নাই, আল্লাহর রহমতে বেগ্গিন ঠিক আছে, নাকি ন? আছে না ভাই? আছে। ডাক্তরর রিপোর্ট হনো সমস্যা নাই। তুই বউ যখন ভাত খাইন না, হ্যাঁ, তুই না খাবাবি হইলে ডাক্তরর রিপোর্ট যখন সমস্যা তাই তো, তাহলে অন্য একখান ভাঙার ব্যাপারে চিন্তাধারা করতাম। আর কেন হতা হইতো ভাই, বাচ্চা অন নন, আল্লাহর হাতর হতা। বা তখন গাছে গুলা ন যায়, দুমড়ি যায়, হাটর গাছ ছিঁড়ি লই আইতাম, দুমড়ি যায়, আমুকে ফাড়ি লই আইতাম, নাকি ন হতো ভাই? ঠিক আছে। বুঝা ফরিবো, বেগ্গুন তো মরা ফরিবো, আঁই মইজ্জুম, তোরাও মরিবি, নাকি নয়? তো আল্লাহত্তু চা, 3 মাস পর্যন্ত আল্লাহত্তু হাঁদি রাঁদি তওবা গরিয়রে, ও আল্লাহ, আঁই ভুল ত্রুটি যদি গরি থাকি তো আল্লাহত্তু তওবা গরিয়রে হাঁদি রাঁদি আল্লাহত্তু চা। নাকি ন হদ্দা ভাই? হ্যাঁ? বুঝছেন না? ঠিক আছে, তো এইল্লা এইল্লা গরিম দেরি তইলে। চিন্তা ভাবনা এইল্লা এইল্লা গরিম। সমস্যা নাই, বুঝাফড়া গরিয়রে তুই আল্লাহর রহমতে আল্লাহত্তু চাইছি দিয়রে গর, ইনশাআল্লাহ আল্লাহ দিন না পারে না। ঠিক আছে। হ্যাঁ, আল্লাহত্তু চা। এই, আর তোরা কে? তোরা বড় ভাই না উড়াইতে? তোরা ফতোয়া দিন কি হতো? মাফ চা, মাফ চা। ভুল ত্রুটি হই থাকে, ভাই। ওই, ইন আর ন হইবা, হুন না? ও, ঠিক আছে। তোমার আল্লাহ তোমার ইয়া পরীক্ষা হইতে কতদিন আল্লাহ পরীক্ষা করে দে। আর কে? তোমার একটা মিলাই দিয়া করিব। ও, ঠিক আছে। না, ইন্দে আইও তুমি, ইন্দে আইও। আর ওটা কে? এই মানুষটা ওটা কোনোদিন আর ইউনিয়ন পরিষদ দুয়ার তো হাসা, হাসা তো নয়। এই মানুষ নাম করে বড় মানুষ, বুঝছেন না? হ্যাঁ, ইতারা কোনোদিন মানুষর ফেজাত বাইজ্জে না, হন দেখছো? না, বাজে না। হনিকে বিচার গইজ্জে না, তোর গোষ্ঠী হনিকে বিচার গইজ্জে না, লেখা আছে না? না। বউটা বাপ হইলে বাপে মাফ করে দাও, বাবা। ভাই, আঁরে মাফ করে দিন, বড় ভাই। বড় মাফ করে দিন। এই, কে? বুঝছো নি? কে? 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 ইলে হনো সমস্যা না, শুনন না? আগে হনো মারামারি নইব। তোমরা দুইজনে তওবা গরিয়রে আল্লাহত্তু চাইবা দে। তাআজ্জুদ নামাজ ফরিবা, আল্লাহত্তু চাইবা। ও আল্লাহ, আঁরা কি দোষ গইজ্জি? আল্লাহত্তু অতীতে কি গইজ্জো ন গরো, তোমরা জানো। দুইজনে আল্লাহত্তু তওবা চাই, আল্লাহত্তু মাফ চাই। দুইজনে তাআজ্জুদ নামাজ ফরিবা, আল্লাহত্তু হাঁদিবা। আল্লাহ, তুই আঁরার আশা ফুরন গরি দে। ঠিক আছে। বুঝছো না? ইয়ান চাইবা, তোমরা তান তো। এই তোমরা ইন আর হইজ্জা ন পান। ঠিক আছে। বুঝছো না? হইজ্জা দিয়ে সংসার অশান্তি থাকে, হইজ্জা ন পান।